저도 오늘 그 한가위 전에 맛갱 미식쇼에서 좋은 와인과 좋은 음식으로 이렇게 한가위를 먼저 보낼 수 있어서 정말 좋은 시간 되서 좋았다는 말씀을 드리고요. 구독자 여러분들한테도 좀 또 이렇게 같이 할 수 있어서 좋았다는 말씀을 이렇게 드립니다. 아, 구독자 여러분, 한우 육전이요. 구독자 여러분 이제 아실 텐데요. 구독자 여러분도 잘 아실 텐데, 한우 이 육전이 계란의 풍미가 있지만 또 한우 소고기가 갖고 있는 그 담백함이 있잖아요. 이게 사실 이 레드와인하고 오늘 가장 잘 맞는 그런 거거든. 오늘 제대로 또 맛갱 미식쇼에서 먹을 수 있는 신선한 한우로 만든 한우 육전 너무 맛있습니다. 한우 육전과 와 4%의 그 크리안사. 아 너무 맛있어요. 구독자 여러분, 아 환상적입니다. 돼지고기 편육 수육과 아 이 묵은지에 4%. 구독자 여러분, 어제 저녁 9시에 오픈을 했고요. 다시 코르크마개를 닫아서 와인셀러에 보존을 했다고요. 여기에 와가지고 7시에 제가 방송을 시작했으니까 6시부터 오픈을 해놨거든요. 크, 먹는 순간 크림 같은 맛, 크림의 버터. 이제 점점 시간이 지날수록 크림의 맛이 점점 강해. 원래 이 와이너리의 특성이 이 와이너리의 와인들이 시간이 지나면 지날수록 크림의 맛이 강해지거든요. 거기에 밀크 초콜릿 한 조각, 버터 한 조각. 와. 그런 것들을 같이 섞어서 먹는 그런 맛입니다. 아, 너무 맛있어요. 서당께 3년이면 풍어를 넘는다고 맛갱 미식쇼에 따니까 일격. 하나의 만두. 아. 만두소. 어만두. 실장님. 구독자 여러분, 전라도에서는요, 이 곰치 대신 이제 물메기 요리가 있고요. 강원도에서는 이 곰치로 또 숙취 제거를 하는데요. 그 곰치 부분에서도 맛있다는 그 알 부분 있잖아요. 구독, 좋아요 부탁드립니다. 이 곰치에서 있잖아요. 숙취 해소에 좋다는 이 알, 아 도대체 이 알에 몇 마리의 곰치가 원래 새끼가 돼야 되는데 이걸 제 입에 들어가는 건가요? 아. 이 곰치의 국에, 이건 레드와인이 아니죠? 이 곰치 국에, 구독자 여러분, 코랄의 로제 와인으로 있잖아요. 아, 이 코랄은 네 가지 포도 품종이 섞이는데요. 가르나차, 쉬라, 까베네 소비뇽, 그다음에 메를로에 블렌딩되어 있는 코랄의 이 산호빛 가득한, 핑크빛 가득한 코랄의 로제 와인과, 구독자 여러분, 지금 맛갱 미식쇼에서 바로 강원도에서 건너온, 강원도 어디에서 건너왔나요? 최북단 대진아. 예? 대진항. 아. 구독자 아시죠? 그 강원도에서도 가장 북쪽에 휴전선에 가까운 대진항에서 올라온 곰치의 마리아주로 또 제가 먹어보도록 하겠습니다. 좋아요 감사드립니다. 또 두었다 나갔다. 네.
맛갱 미식쇼에서는 이렇게 항상 신선한 식재료로 음식을 맛볼 수 있다는 거. 구독자 여러분 죄송합니다. 이 자연 상태에서 살아 있었으며 수백 마리, 수천 마리, 수만 마리가 될 뻔했던 이 곰치의 알을 제가 먹어버렸습니다. 곰치 알의 담백함과 곰치 국의 그 맛갱 미식쇼에서 맛볼 수 있는 그 어떤 조미료를 쓰지 않고 그 생조례에서 재료에서 나올 수 있는 그 맛을 지금 제가 맛보고 있습니다. 아, 너무 좋습니다. 그 겨울 저녁에 그 어머님이 해주셨던 물메기탕. 아, 물메기탕은요, 맛갱님의 곰치로 제가 지금 대신하고 있습니다. 한 잔술에도 취하고 100잔술에도 취한다는 이태백의 시에 나오는데요, 이 곰치를 먹으니까 다시 술이 깨가지고 다시 100잔술을 먹을 수 있을 것 같습니다. 마지막 얼마 안 된 우리 그 로즈와인을 드셔야죠. 이걸 맛보셔야 우리 또 기친 시점 이거 못 먹으면 잠 못 잡니다. 아, 저 양반 우리 와인 좋아하시는 또 제가 또 드려야 돼요. 이 마지막 잔은 우리 또 기친 실장님의 로제 와인을 이 사랑을 담아서 드립니다. 오해하지 마시고 또 시스터, 마이 시스터. 이 야생화향 가득한 그 코랄의 마지막 잔을 우리 그 또 그 기친 실장님하고 또 같이 제가 마셨습니다. 아니 어떻게 술에서 이런 향과 맛이 날까요? 향이 너무 좋아요. 이 야생화에 아니 어떻게 이런 참 이 와인을 만드신 분들한테 제가 존경했던 아니 어떻게 포도로 만드는데 포도가 아니 술 같지 않아. 화장품을 마치 화장품을 지금 제가 마시는 것 같아요. 그 화장품을 라벤더 화장품 향수 같은 향수를 마시고